สวัสดีครับพ่อแม่พี่น้องที่รับชมช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสู่ผู้สู่คน มื้อนี้สิมาเปิดราคาควายบ้านกุดจับ อำเภอกุดจับ จังหวัดอุดรนะครับ มันจะเปิดราคาหลายปานใด มีจักโตจักโคม เดี๋ยวเฮาเข้าไปสอบถามคุณ สวัสดีครับ พ่อแนะนำชื่อนะครับ ครับ นายคอนมุกคน อยู่บ้านใดครับเนี่ย บ้านกุดจับ บ้านกุดจับ อำเภอกุดจับ จังหวัดอุดรเนาะ อุดรธานี ครับ ราคาควายจักโตมื้อนี้ครับ เปิดสองโตครับ เปิดสองโตเนาะครับ เป็นแม่นางบ่ครับ เป็นนางใหญ่เนาะ ครับ อันนี้มันเป็นสายพันธุ์ใด สายพื้นบ้านเฮานี่ครับ สายพื้นบ้านเนาะ ครับ พื้นบ้าน ความสูงมันหลายปานใดครับ 141 เบิ่ง 141 บ่ ครับ อ๋อ 141 ได้วัดไปแล้วเนาะ 141 142 เนาะ ครับ แม่ตัวนี้เนาะ สถานะในท้องมีแล้วบ่ เดี๋ยวเดี๋ยวเขามาล่วงเบิ่งอยู่ ทั้งสงสัย อ๋อ มันมีแล้วเนาะ มันทับ แต่เสียมาล่วงเบิ่งอีกบ่ ว่าคิดว่าเสียมาล่วงเบิ่งอยู่ ครับ แต่ว่าให้มันคนดีใจไว้ อ๋อ ให้มันดีใจไว้ มันทับได้จักเดือนแล้วพ่อตา เอาวางดำนาแล้วนี่ อ๋อ วางดำนาแล้วก็ ครับ โอ้ บ่โดนแล้วบ่พ่อ แต่ดำนาแล้วก็บ่ได้หลายเดือนแล้วบ่ แต่เดือนพฤษภาพุ้นบ่ ก็มื้อเดียวกัน พ่อพันธุ์เดียวกัน แต่เดือนพฤษภาบ่ได้ ก็ได้หลายเดือนแล้วเนาะพ่อตาเนาะ แต่ผสมมาแม่นบ่ ครับ ผสมมันโตบ่ ผสมโต ผสมโต พ่อพันธุ์ใดไว้พ่อตา พ่อพันธุ์นี่ก็ เอาพ่อพื้นบ้านมันก็ใหญ่อยู่ดิล่ะ บ่น้อยก็ได้ดิ อ๋อ พ่อพันธุ์พื้นบ้าน พ่อพันธุ์คุ้มฝูงเนาะ ครับ ตัวใหญ่เนาะ ผสมมื้อเดียวกับตัวน้อยๆนี่แหล้ว อ๋อ กับตัวน้อยๆนี่เนาะ มันอยู่หม่องนี้ซ้ำดิ ครับ โอ้ ติ ก็นั่งเฝ้ากันอยู่เบิดมื้อ ครับ ผสมติ ครับ เพิ่นก็ว่ามันติดแล้วเนาะ ครับ ครับ แต่ว่า อ๋อ หมอมาล่วงอย่างเพิ่นเลยว่าเดี๋ยวเงินผมมีนี่แล้ว อ๋อ ครับ ถ้าผู้ใดอันอยากมาซื้อ จังมาเบิ่งมาล่วงเอาเบิ่งเนาะ ครับ จังมาเบิ่งกัน จังมา ครับ เบิ่งกันเนาะครับเนาะ จังมาเบิ่งนำพ่อว่ามันจะมี บ่ บ่ หรือในท้องมันสิมีบ่เนาะ แต่ว่าผสมไปแล้วเนาะพ่อเนาะ แล้ว ก็ได้เสียเงินให้ผู้ผสมไปแล้วเนาะ ครับ ครับ มาเบิ่งอัตลักษณ์ของแม่มันเนาะครับเนาะ ครับ ยกขึ้นจักบาทได้พ่อ อัตลักษณ์ของควายไทยเนาะ ตาแต้มแจ่มจ้ำ คออ่องถุงน่องขาวเนาะครับพ่อเนาะ ครับ พ่อตา เบิ่งอันเอิกบักพร้าวใหญ่เนาะ เบิ่งเอิกบักพร้าวใหญ่ ขาแข้งสูง ลำเล็บม้นเล็บงามดีเนาะครับแม่ ครับ ตัวนี้ครับ สวยครับ นี่ความสูงหนาดีเนาะพ่อ ครับ เบิ่งเขารอบตัวเนาะครับ เบิ่งรอบตัวให้พี่น้องเฮารับชม อ่างยาว อ่างใหญ่ดีเนาะ ลำตัวยาวสูงดีนะครับ แม่นี่ สูงดี เป็นแม่นาง มันได้จักปีแล้วพ่อตา ประมาณ 3 แปะ 4 พุ้นล่ะวะ แปะ 4 พุ้นล่ะเนาะ 3 ปีกว่า แปะ 4 เนาะ ครับ เบิ่งหมุนมาดูพ่อตา หมุนทางพุ้นเลยครับผม หมุนไปให้เบิ่งท้ายมันเนาะครับ เบิ่งท้ายให้พี่น้องเฮารับชมเบิ่ง โอ้ ลำตัวสูงดีครับ แม่นางตัวนี้ครับ หมุนไปเลยพ่อตา อันหมุนให้มันท้ายมันออกมาเลยครับ มันติดนะครับ เอาครับ หมุนอีกครับพ่อตา ครับ นี่ครับ เบิ่งโหนหางใหญ่เนาะครับ เบิ่งพวงหางก็ยาวดีเนาะครับพ่อตาเนาะ แม่น ครับ โคนหางก็ยาว โคนหางใหญ่ดี ลำตัวงามครับผม นี่ครับ อ่างใหญ่ดีเนาะครับ ดึงออกไปอีกรูปพ่อตา ดึงออกไปเบิ่งครับ ครับ เบิ่งนม นมสี่เต้างามๆครับ นี่ครับผม นมสี่เต้าสวยๆเลยครับ นี่ครับ นมแดงอ่องต้องอยู่นะครับผม นมเป็นแม่นางนะครับ สวยๆเลยครับ นี่ครับ งามๆเลยครับ นี่ครับ โคนหางใหญ่ดีเนาะครับ โคนหางพวงหางยาว ครับ ขาบ่ทกบ่ถอนเนาะพ่อตาเนาะ แม่นอยู่ หางบ่ดอกเนาะครับ เบิ่งอัตลักษณ์เด่นชัดเนาะครับ สวยๆเลยงามครับ สูงดีเนาะครับ เห็นบ่พ่อตา สูงดีเนาะ เลี้ยงง่ายบ่พ่อตา ง่ายอยู่ เลี้ยงมาโดนแล้วบ่พ่อตา เอามา 2 ปี 2 ปีแล้วเนาะ แต่เลี้ยงอยู่นี่บ่ทันได้ลูกจักเทื่อแม่นบ่ แม่นอยู่ เพิ่งจะมาผสมเนาะ เป็นแม่นางสาวใหญ่ครับ ความสูงเพิ่นก็ 141 42 เนาะ ประกันไว้เนาะ ครับ ความสูงเพิ่น อันแม่นี่นี่สิเปิดราคาหลายปานใดพ่อตา ว่า 150,000 ครับ 150,000 เนาะ ครับ 150,000 นี่จังมาคุยเอานำพ่อตาเนาะ ครับ จังมาคุยเบิ่งว่าถ้าอยากได้เอาไปเป็นแม่พันธุ์แม่บอกเนาะ ครับ 150,000 เนาะ ครับ 150,000 เบอร์โทรล่ะพ่อตา โทรไป เอา โทรเนาะ เบอร์โทรเบิ่งดู เบอร์โทรเบอร์ใดพ่อตา อ่านเบิ่งดู 061 061 3377 3377 183 183 พ่อ พ่อคอนบุคคล พ่อคอนบ่ ครับ พ่อคอนบุคคลเนาะ ครับ พ่อคอนบุคคล ตัวต่อไปเลยพ่อตา ตัวต่อไปอะ ตัวพี่ครับ เนาะ ครับ มาชมตัวที่สองเนาะ ครับ เป็นแม่พันธุ์อีกเนาะครับ แม่พันธุ์นี่เพิ่นสายพันธุ์ใดพ่อตา ก็พื้นบ้านคือเก่าหั่นล่ะ พื้นบ้านคือกันเนาะ ครับ เป็นพื้นบ้านเนาะครับเนาะ ครับ พ่อตาก็บ่รู้ว่ามันพัฒนามาแล้วแม่นบ่พ่อตา ครับ ก็ว่าเอาดีเติบแล้วมา ก็ว่ามันดีเติบ แต่ว่าหั่นบ่ ก็ว่ามันสายดีเติบอยู่แม่นบ่พ่อตา ครับ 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 ขายไปแล้ว ความสูงมันหลายปานใดพ่อตา 139 139 เนาะ ครับ สถานะในท้องมันมีอีกแล้วบ่พ่อตา ผมก็ว่ามันที่สุดละ มั่นใจที่สุดละเนี่ย อันแม่ตัวนี้แม่นบ่ ใหญ่ครับ ใหญ่ ผสมกับพ่อพันธุ์คุ้มฝูงคือกันบ่ ครับ โคมโตเนาะ ครับ โคมโตก็เป็นพ่อพันธุ์เดียวกันแม่นบ่ พันธุ์เดียวกัน ใหญ่ อ๋อ ใหญ่ พ่อพันธุ์ตัวนั้นใหญ่แม่นบ่ เขาขายไปแล้วล่ะ โอ้ ขายไปแล้วเนาะ พ่อพันธุ์ ขายนี่ล่ะ พ่อพันธุ์ดีเติบอยู่เนาะ ครับ ครับ พ่อพันธุ์ใหญ่ดีเติบอยู่ พ่อพันธุ์ควายแม่นี่เนาะ ครับ ครับ อัตลักษณ์ก็เบิ่งครับ พ่อตายกขึ้นจักบาทครับ อัตลักษณ์ก็ตาแต้มแจ่มจ้ำ คออ่อง ถุงน่องขาวเนาะ บักพร้าวใหญ่ ครับ เล็บมนเล็บงามดีเนาะครับ แม่นี่นะครับ ส่งลูกดีนะครับ อายุเพิ่นจักปีแล้วพ่อตา อายุก็สิ 3 ปีกว่านี่ล่ะ กว่าสิกว่าเท่าไหร่เนาะ อันนั้นซื้อมาเพิ่นเนาะ ครับ 3 ปีกว่าเนาะ เป็น 3 ปี 4 ปีบ่พ่อตา ครับ 3 ปี 4 ปีเนาะ ครับ เดี๋ยวไว้ ทำมัน ครับ หมองมือ ครับผม ครับ เบิ่งอัตลักษณ์ เบิ่งลำตัวเพิ่นเนาะ ลำตัวหนังหนาซาใหญ่เนาะพ่อตาเนาะ ครับ หนังหนาซาใหญ่ สันปะบู คอปะเข็ง หูใบตองซาดเนาะพ่อตาเนาะ ครับ สันหลังนี่ น้ำนี่เทนี่บ่ไหลเลยแม่นบ่ตา แม่นอยู่ บ่ไหลเลยแม่นบ่ ครับ เบิ่ง มาเบิ่งบั้นท้ายเพิ่นเนาะครับ มาเบิ่งบั้นท้ายของแม่ตัวนี้เนาะครับ ครับ โคนหางก็ใหญ่ดีเนาะครับ พวงหางงามเนาะครับผม พวงหางก็งามเนาะครับ ครับ ครับ นมงามๆเลยครับ นมแดงต้องดีอยู่นะครับ เป็นสีงามๆเลยครับ นี่ครับ นี่ครับ นมงามๆเลยครับผม สวยๆเลยครับ ครับ เพิ่นว่ามี ว่าบ่มี ผมก็ว่ามีเนี่ย ครับ เบิ่ง ผู้เดียวเนี่ย นมงามๆเลยครับ นี่ครับ นมสี่เต้านะครับ สวยๆเลยครับ แม่นางตัวนี้ครับ เบิ่งพวงหางยาวใหญ่เนาะครับ โคนหางใหญ่ดีเนาะครับ พวงหางเลยเขานะ พวงหางใหญ่ดีเนาะครับ ลำแข้งลำขาใหญ่ดีเนาะครับผม เบิ่งลำตัวเนาะครับผม สวยนะครับ ลำตัวแม่ตัวนี้ครับ อ่างใหญ่ดีเนาะพ่อตาเนาะ อ่างบักใหญ่เลยเนาะครับ สวยๆเลยแม่นางตัวนี้ครับผม เบิ่ง อันอ่างก็ใหญ่ดี ลำตัวหนาดีเนาะครับ เบิ่งอัตลักษณ์เด่นชัดเนาะครับ สวยๆเลยครับ แม่ตัวนี้ครับผม ครับ เบิ่งหันมาพี้ดูพ่อตา โอ้โห เอาลิ้นหุ้นบ่ ครับ หันมาเลยครับ หันมาเบิ่งด้านหน้าอีกเนาะครับ ครับ มาเบิ่งครับพ่อตา สวยๆเลย นี่เนาะ โคนเขาโคนหยังก็งามเนาะ ครับ เขาเปิดกว้างดีเนาะครับ เป็นเขางามๆเด้อครับ หัวดีครับ หัวสวยๆงามๆเลย หน้าตางามครับแม่นี่ หนาดี ใหญ่ดีเนาะพ่อตาเนาะ มันหม่องจับเลยล่ะ บ่มีหม่องจับเลย เป็นเจ้าเนื้อใหญ่เนาะ เป็นเจ้าเนื้อเบิ่งนะครับ งามๆเลยครับนี่ครับ สวยๆเลยแม่นี่ครับผม ครับผม เบิ่งครับ เบิ่งอัตลักษณ์เนาะครับ สวยๆแล้วครับ แม่ตัวนี้ครับผม เบิ่งครับ เบิ่งถ่ายให้พี่น้องเฮาเบิ่งชมคักๆเลยนะครับ สวยๆเลยครับ แม่ตัวนี้ครับ เบิ่งลำตัวนะครับ เอาไปเป็นแม่พันธุ์แม่บอกของเฮาได้เนาะครับเนาะ ครับ สวยๆเลยแม่นี่ครับผม ครับ พ่อตาเปิดราคาหลายปานใดครับพ่อตา สิเปิดท่อกันเท่าละครับ 150,000 คือกันละ 150,000 เนาะครับเนาะ ครับ แต่ว่าถ้าเอาไปก็ต้องเอาไปเป็นคู่แม่นบ่พ่อตา ครับ เอาไปตัวเดียวบ่ได้แม่นบ่ บ่ ต้องขายเป็นคู่แม่นบ่ ว่าตามเนี้ย ตามคู่เป็นลูกว่าบ่ ลูกว่าอยากขายเป็นคู่ ว่าคือกันครับ ลูกว่าแม่ว่าเนาะ ครับ เพิ่นจะขายเป็นคู่ เพิ่นบ่อยากให้ออกไปตัวเดียวเนาะ ครับ ต้องขายเป็นคู่ รวมทั้งเบิดก็ 300,000 เนาะ ครับ 300,000 นี่ จั่งมาคุยกับ ครับ มาเอา ยายเนาะ ครับ คุยกับยายกับพ่อตาเบิ่งเนาะครับ โทรมา ครับ เบิ่งมาถามเบิ่ง ครับ เพิ่นจะขายเป็นคู่นะครับ คู่นี่ครับ เพิ่นจะขายเปิดอยู่ที่ 300,000 บาทเนาะครับ ครับ ถืกตัวละ 150,000 เนาะ 150,000 บาทเนาะครับ ครับ มาชมมาเบิ่งเอานะครับ ครับ อยู่บ้าน กุดจับ กุดจับเนาะ กับพ่อ พ่อคอน พ่อคอน ครับ พ่อคอน ครับผม งามๆ เด้อครับ อัตลักษณ์เด่นชัดนะแม่ตัวนี้ครับ ครับ สวยๆ เลยครับ งามๆ ครับ อยากได้ไปครับ ไปเป็นแม่พันธุ์แม่คอกของเฮาครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ช่องอาทิตย์เกษตรทฤษฎีใหม่นี่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ สวัสดีครับ ครับ